హాయ్ గాయ్స్, వెల్కమ్ టు అవర్ ఛానల్. సో ఈరోజు అయితే నేను ఒక మంచి వీడియోతో వచ్చానండి. సో ఇక్కడ మణికొండలో ఎవ్రీ సండే సంత పెడతారండి. సో ఇక్కడ ఈ సంతలో అయితే మనకు కావాల్సిన 1 వీక్కి సరిపడా వెజిటేబుల్స్ కానీ ఫ్రూట్స్ కానీ అండ్ ఆల్సో ఇవి ఫ్రెష్గా ఉంటాయండి. అండ్ ఈవెన్ కొంతమంది బట్టలు కూడా అమ్ముతారండి. లైక్ గాజులు, జ్యువెలరీ, స్టీల్ సామాన్లు, సీ ఫుడ్ కూడా అమ్ముతారండి. మీకు అవసరమైతే మీరు మణికొండ దగ్గరలో ఉంటే ఖచ్చితంగా ఒక సండే విజిట్ చేయండి. ఇంకా మీరు మళ్ళీ మళ్ళీ వస్తూ ఉంటారు. అన్నీ మంచిగా దొరుకుతాయండి. ఫ్రూట్స్ రకరకాల, ఈవెన్ స్ట్రాబెర్రీస్, బ్లూబెర్రీస్ కూడా అమ్ముతున్నారండి. ఇప్పుడు పనసకాయలు, పైనాపిల్, ఏం కావాలంటే అవి ఉంటాయండి. Thank you. Subscribe.